চাইয়েন হনো মৌলই ডাহত নবীরে থিয়াই সালাম দিলি বেদাত অইবো, বই দিত ফারিবা দে, হাইতে দিত ফারিবা দে, চিতে দিত ফারিবা দে, থিয়াই দিত ফাইত্তা ন। এইল্লা হনো হতা কুরআন হাদিসর হনো কিনাদ্দি আছে না? এই ন মাতে কা, ন বুঝিলাম। সল্লু হইয়ে দে, খোদায় হদ্দে দরুদ ফরো আঁর নবীর উঅর। বই ফইত্তো, থিয়াই ফইত্তো, চিতে ফইত্তো, হাইতে ফইত্তো, উইতে ফইত্তো, আঁডি ফইত্তো। এতাইন হনো হতা আছে না রে? তাইলে হনো মৌলই তাইলে আইস্তো হো, আঁরে দেহাইতো হো। হনো মৌলই সাব তাইলে। দরুদ শরীফ ফইত্তো হইয়ে দে হনে? তো নামাজ ফরন যেন ফরজ, রোজা রাখন যেন ফরজ, হজ গরন যেন ফরজ, ইন নির্দেশ দিয়ে দে হনে? তো দরুদ শরীফ ফইত্তো হইয়ে দে হনে? এতাল্লাই যারা নবীরে আঁসা আঁসা মানে, আঁসা আঁসা মানে দে আছে, আবার মিছে মিছে মানে দে, এইল্লা হদুন আছে, আছে না নাই? তইলে দরুদ শরীফ ফরন ফরিবো না ন ফরিবো? মাতা ফরিবো, আঁর তো মাতা ফরিবো, ফরন ফরিবো না ন ফরিবো? হনে হইয়ে দে ফরিবার লাই? বাস আল্লায় ফইত্তো হইয়ে, থিয়াই ফইজ্জুম না বই ফইজ্জুম, এতাইন ন হয়, মনে যেইল্লা হয় এইল্লা গরি ফইজ্জুম, অজু হালাম লইয়েরে। বইয়েরেও দিয়ুম নবীরে সালাম, থিয়াইয়েরেও দিয়ুম নবীরে সালাম। এব্বেরে যুদি কিয়ত্তু যুদি বেহোয়াইল লাগে, আল্লায় হদে জানাজাত বই ফরি ন ফারে, জানাজাত ফরে দে, জানাজাত অইলে থিয়াই থিয়াই দিয়ন ফরিবো নবীরে সালাম। এসব নামাজ দে, অয় না ন হয় না? জানাজার নামাজর মধ্যে নবীরে থিয়াই থিয়াই দরুদ শরীফ ফরন ফরে নবীর উঅর। কি ফরন ফরে দে? থিয়াই থিয়াই। এক্কু না? আল্লায় কেন সুন্দর গরি সিস্টেম গরি দিয়ে নবী আঁরারে নবীর দরুদ ফরিবার লাই। তইলে দরুদ শরীফ ফরিলে লাভ অয় না ক্ষতি অয় ফুত? ইয়া তো আঁরা লাভ বুঝি দি, হাজারে 40 টিঁয়া সুদ হন। ইবা লাভ বুঝি দি, এতল্লাই ইবা ন গরি দে রে শহরে শহরে। কেন হন অয় না? ইবা তো বাইক্কে। হতো মূল্য দিবো দে। কেরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। কোরআন শরীফর মধ্যে হুজুর অলে হদ্দে, আঁই কি গরির ন গরির বেশ লেখি ফেলার হদ্দে হাঁদর ফেরেস্তায়। তো এহন দরুদ শরীফ ফরিলে সওয়াব দিন, লেখার দিন ফাইয়ুম দে হদ্দে কবরত গেলি। অয় না ন? এহন ইবা মাইনষে গইত্তো ন চায়, হয় যিবা নগদ ফায় শতে, হাজারে 40, হনা, হনা, সুদ, ঘুষ, এইন বেন, ইন এহন যিবা নগদ, ইবা বেশ গরে না ন গরে? আঁরাত্তে নগদ লাইবো, নগদ মানি হালাল ভাবে। নগদ লাইবো কিভাবে? হালাল ভাবে। এবং নবীর দরুদ ইবা আশেকে রসুলে, যারা আল্লাহরে মানে, রসুলরে মানে, আঁসা আঁসা আল্লাহর উতি মানেননি, নবীর উতি মানেননি, ইতারা নবীর দরুদ সালাম লইয়েরে হনো কিল কাল হনো দিন ন গরিবো। এতল্লা আজি আঁরারে এই ফোয়ালে আঁর নবীর সালাতু সালাম দিবার লাই, নবীর স্মরণ গরিবার লাই, নবীরে মহব্বত দেহাইবার লাই। কিয়া? আঁর নবী হদ্দে, "মান আহাব্বা শাইয়ান ফাআকসারা যিকরাহু।" যে যারে ভালোবাসে, ইবার হতা বেশ হয় না হম হয়? এই যে ন মাতে। যে যারে ভালোবাসে, ইবার হতা বেশ হয় না হম হয়? বেশ হয়। এতল্লাই আঁরা আল্লাহর ফরে নবীর গুণগান গরনর ফিছদি এক্কান কারণ আছে। আমরা সব নেয়ামত পেয়েছি আপনার উসিলায়, আমরা নামাজ রোজা পেয়েছি রসুল আপনার উসিলায়, তাই তো মোরা আল্লাহর পরে আপনারই গুণ গাই। সুবহানাল্লাহ। বড় গরি হঅ না সুবহানাল্লাহ। আল্লাহর ফরে নবীর গুণ গাইলে হনো অসুবিধা অইবো না? ইয়া নামাজ ফইজ্জি এশারর। আঁরা তো বউত কি আছে দে নামাজ বেন শুধু আঁরা ফরি দি আর কেউ ন ফরে। এইল্লা বউত কেউ মনে গরে, আছে না নাই? নামাজ নিজুরে বেশি নোয়াজি খিয়াল গরি আরেকজনরে বেনামাজি ডাকন, ইয়ান অইলদে মারাত্মক এক্কান গুনাহ। ওই শয়তানর ডইল্লে, শয়তানে হয় দে, আঁত্তু ভালা আবার হন আছে? আঁই 6 লক্ষ বছর নোয়াজ ফইজ্জি। খোদায় হয় দে, ইতে বেয়াদব না দের, ইতার গাল বেড়াই মেলা দে বেয়াগ্গিন। মাইজ্জে না ন মারে? 6 লাখ বছর নোয়াজ ফইজ্জে, নবীর লই বেয়াদবি গইজ্জে। খোদায় ইতার গাল বেড়াই মাইজ্জে দে নোয়াজ ফোয়াজ বেয়াগ্গিন, এন লানত দিয়ে দে, গোডা দুনিয়ার মাইনষে আজিল্লে বেইল্লে ইতার উঅরে লানত দের দে, ঠিক কিনা হঅ না? শয়তানর উঅরে খোদার লানত। এতাইন নোয়াজ ফরনর ফরেও খোদার লানত তার উঅরে, ঠিক কিনা হঅ না? ওই নবী ন চিনে দে, নোয়াজ ফইজ্জে 6 লাখ বছর। ঠিক কিনা হঅ? তইলে আগে নবী চিনা ফরিবো না? কিল্লা চিনা ফরিবো দে? আল্লাহরে ফাইদি, নামাজ ফাইদি, রোজা ফাইদি, হজ জাকাত ফাইদি, গালর মইধ্যে এক মুষ্টি দাড়ি রাখন ফাইদি, মাথার মইধ্যে ফাগড়ি বাঁধন সুন্নত ফাইদি। ও জুবান ইবার আগদি গালর দুর্গন্ধ দূর অই যাইবার লাই মিসওয়াক গরন হইয়্যি দি, বেগ্গিন ফাইদি নবীত্তুন। বেগ্গিন হঅ না, ঠিক কিনা হঅ না? মিসওয়াক ফাইদি, হজ ফাইদি, যাকাত ফাইদি, মা বাফর সেবা গরন ফাইদি। এক কথায় যেতক্কান ভালা আমল আঁর খোদায় আঁরারে দিয়্যে, বেগ্গিন দিয়্যে দে নবীর মাধ্যমে। বড় গরি হঅ সুবহানাল্লাহ। এবার ডঁর গরি দরুদ শরীফ ফরো, আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। মাশাআল্লাহ, আরেক্কানা মহব্বত গরি। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। সকল নবীর সেরা নবী আমার নূরের নবী মদিনায় স্বর্ণের চাইতে দামি রে ভাই, মদিনার ধূলি কণায়। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। এক্কানা মহব্বত গরি আঁরা আল্লাহরে এক্কানা স্মরণ গরি, সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। জোরে, হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। মাশাআল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা। আল্লাহ কত সুন্দর মদিনা, সবাই কত সুন্দর মদিনা। আল্লাহ দোয়া কবুল করো না, আল্লাহ কেমনে যাব মদিনা। দয়াল আল্লাহ দয়া করো, মাবুদ মওলা কবুল করো, আমরা যাব সোনার মদিনা। লা ইলাহা, জোরে লা ইলাহা। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ। ইল্লাল্লাহ, বলি লা ইলাহা। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। وشق له من اسمه ليجله، فذو العرش محمود وهذا محمد. صلاة يا عليكم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله. اتقوا الله وكونوا مع الصادقين. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. مولاي رب صل وسلم وبارك عليه. অনরা হতা ন হইয়ো, আঁর গুরা বাবা অল। আল্লার নবীর মাহফিলত হতা হইলে আল্লাহ নাখুশ অইবো, আর নবী নাখুশ অইবো। আঁরা আজিয়া মাহফিলত বইস্যি দে, আল্লায় যেন আঁরারে দেখের, নবীও দেখের। চাইয়ো, খুব সাবধান। গুরা বাচ্চা অল, খুব সাবধান। খবরদার, ইয়েন আঁসি ঠাট্টা মশকারি মাহফিল ন। ইয়েন আল্লাহ এবং রসুলর স্মরণে মাহফিল। অনরা গুরা বাচ্চা অলে বেশি ডিস্টার্ব গইল্লে কিন্তু আঁই মাহফিল কমিটির ফোয়া অলরে হইয়েরে অনরারে ঘরত যাইবার ব্যবস্থা গইজ্জুম। ঘরত যন মানি বিরিয়ানি ফাইতা ন দেরি। এতাল্লাই হিসাব গরি বইয়ো। বিরিয়ানি লই যাইবা না, না হাইল্লা যাইবা গই, হাইল্লা আইস্যো, হাইল্লা যাইবা গই। এন খেয়াল গরি বইয়ো। আল্লায় কবুল গরক, আমিন হঅ না বা। بگڑی ہوئی بنتی ہے ہر بات مدینے میں، غمخوار محمد کی ہے ذات مدینے میں، غمخوار محمد کی ہے ذات مدینے میں۔ رحمت کی صدائیں ہوں روضے پہ نگاہیں ہو، روضے پہ نگاہیں ہو، اے کاش وہ آ جائے، اے کاش وہ آ جائے لمحات مدینے میں، اے کاش وہ آ جائے لمحات مدینے میں، غمخوار محمد کی ہے ذات مدینے میں۔ আল্লার দরবারত শুকরিয়া আদায় গরির। আন-নূর ফাউন্ডেশনর ভাই অলে এত সুন্দর এক্কান আল্লার হাবিবর স্মরণে আল্লার জিকিরর, আল্লারে স্মরণ গরিবার এক্কান ব্যবস্থাপনা এই এলাকাত আয়োজন গইজ্জে, সুন্নি সম্মেলন ব্যবস্থা গইজ্জে। অনরা খুশি অইয়ন না বেজার অইয়ন? চারিকিনেদ্দি প্যান্ডেল, লাইট, মাইক, ব্যবস্থাপনা বড় মনোমুগ্ধকর। আল্লাহ, আল্লার রসুলর দরবারর মইধ্যে কবুল অইয়ে দে, কবুল অইবো দে নিঃসন্দেহে। এইল্লা এক্কান অনুষ্ঠান তারা আজিয়ে সাজাইয়ে, অয় না ওয়া? এই নবীর মিলাদে পাকত অনরা যারা আইস্যন, সময় খুব হম দেই, আঁই অনর লিফলেট ইয়ান তেলাওয়াত ন গরির। ইয়ান তেলাওয়াত গইত্তাম গইলে সময় আরো যাইবো গই। এতাল্লাই অনরা জানন এডে হন হন জমানার বর্তমান যুগর যিউন শ্রেষ্ঠ আলেম, শুধু আলেম দে ন, ইউন মুফাসসির অলর ওস্তাদ, মুহাদ্দিস অলর ওস্তাদ, খতিব অলর উস্তাদ, লাখো লাখো আলেম অলর উস্তাদ, এইল্যা আলেমে দ্বীন অল আজিয়ার এই মাহফিলর মইধ্যে আঁর আন-নূর ফাউন্ডেশনর ভাই অলে দাওয়াত দিয়েরে এত বড় এক্কান আজিমুশ্শান নুরানি মাহফিলর আয়োজন গইজ্যে দে। এই মাহফিলর মইধ্যে আল্লাহ এবং রসুলে যারারে কবুল গইজ্যে তারা আইত ফারিবো দে, অয় না ন? বাকিউন আইত ফারিবো না? ফাইত্তো নু, কিল্লা ফাইত্তো নু দে? ভালা হাম এহন আঁরার সমাজত্তুন হমি যার। খারাপ হাম বাড়ি যার, খারাপ হামর মইধ্যে মানুষ অলর উপস্থিতি, সরব উপস্থিতি। গুনার হামর মইধ্যে মানুষ অল ঝাঁপ দি ফরের। কেন হন, অয় না ন? ভালা হনো অনুষ্ঠানর মইধ্যে মানুষ অলর দেহা নাই। যেন মসজিদ, মসজিদর মইধ্যে মানুষ অল এহন হম যায়। কিন্তু হাজার হাজার, লাখো লাখো মানুষ আছে। অথচ আঁর নবীয়ে হইয়্যে দে, আহাব্বুল বুকায়ে ইলাল্লাহ, দুনিয়ার মইধ্যে সব চাইতে যিয়ান আল্লায় ফছন্দ গরে দে জাগা। আল্লায় ফছন্দ গরে দে হন্নান? অথচ আঁরার দেশর সরকারে পর্যটন কেন্দ্র বানাইয়্যে, মানুষ অল এডে বেড়াইতো যায় না ন যায়? লক্ষ লক্ষ টিঁয়া হরচ গরি সি বিচ বানাইয়্যে, কক্সবাজার বানাইয়্যে, বান্দরবন বানাইয়্যে, খাগড়াছড়ি বানাইয়্যে, সাজেক বানাইয়্যে। বানাইয়্যে নে? বানাইয়্যে। কিন্তু এডে মানুষ অল বেড়াইতো যায় লাখ লাখ টিঁয়া হরচ গরি। আঁর নবীয়ে আল্লার হতা আঁরার হাছে ফোঁছাইয়্যে দে। আঁর নবীর জবানে পাকে হদ্দে, দুনিয়ার মাইনষে যিন বেড়াইতে যদে, কক্সবাজার, সমুদ্র সৈকত, সি বিচ, বান্দরবন, ইয়ানরে আল্লার পছন্দনীয় জাগা ন হয়। অনর বাড়ির মইধ্যে গিয়া বেগ্গুন গরিব মানুষ, ফইসা নাই। অনর 10 তালা ফাউন্ডেশন দিয়েরে দামি ফাক্কা মসজিদ বাঁধিবার তৌফিক নাই দে এইল্যা বউত জাগা আছে না নাই? গরিব কতিকিন জাগাত বাঁশর বেড়া, ছনর ছানি, বাইজ্জা বাঁশ, ওরা বাঁশ দি এক্কান সুন্দর গরি মসজিদ বানাইয়্যে, আল্লার ঘর বানাইয়্যে। আঁর নবীয়ে হদ্দে, ইয়ান দেখতে সুন্দর নাই, বাইজ্জা বাঁশর বেড়া, বা বাইজ্জা বাঁশর টুনি, ছনর ছানি, কিন্তু ইয়ানরে যেত্তে অনর এলাকার মইধ্যে মসজিদ বুলি ঘোষণা গরি দিয়ুন, নিচুদি হনো টাইলসও নাই, গম গরি গালিচাও নাই, এইল্যা ভাঙ্গা মসজিদ অইলেও, ইয়ান টাইলস ন থাইলেও, এডে ফ্যান ন থাইলেও, এসি ন থাইলেও, কিন্তু আল্লার রসুলে হদ্দে, ওই মসজিদ ইয়ান সবচাইতে আল্লার হাছে প্রিয়। মসজিদ ইয়ান আল্লার হাছে কি? ইয়ান ঘোষণা গইজ্যে দে আঁর নবীয়ে, হনে হইয়্যে দে? আঁর নবীয়ে। মসজিদর ফজিলত বর্ণনা গইজ্যে দে আঁর নবীয়ে। মসজিদর মইধ্যে জুমার দিন, إذا نودي للصلاة من يوم الجمعة, জুমার নামাজর লাই যেত্তে নেদা গরে, জুমার নামাজর লাই যেত্তে আহ্বান গরে, আল্লায় হদ্দে, فاسعوا إلى ذكر الله وذروا البيع. ব্যবসা বাণিজ্য ছাড়িয়েরে মানুষ যিবা মসজিদত দুঁর দে, শুক্রবার দিন আজান উনি, ইন বেগ্গিন ফজিলত হইয়্যে দে হনে? আঁর নবীয়ে। অনে মসজিদর ফজিলত আঁর নবীয়ে বর্ণনা গইজ্যে, মসজিদর জমাতর ফজিলত আঁর নবীয়ে বর্ণনা গইজ্যে, মসজিদ বাঁধিলে কি সওয়াব অয়, ইয়ান আঁর নবীয়ে বর্ণনা গইজ্যে, মসজিদর মিম্বরর মইধ্যে থাক হবা অইবো, ইয়ান আঁর নবীয়ে বর্ণনা গইজ্যে, আতর মইধ্যে উগ্গা সুন্নত মতো লাডি লন ফরিবো, ইয়ান নবীর অনুসরণ। অনর খুতবা দিয়ুন দে, নবীয়ে যেইল্যা দিয়ে এইল্যা, ইবা নবীর অনুসরণ। বেগ্গিন ফায়দা আঁর নবীর ওসিলায়। বড় গরি হন সুবহানাল্লাহ। এবার আইয়ুন, অনে যেই মসজিদত যন দে, রসুলে পাকর জবানর হতা উনি, আল্লারে হনদিন ন দেহন, বেহেস্ত আছে হইয়্যে দে ন দেহন, দোজখ আছে হইয়্যে দে ন দেহন, হবরত নিয়েরে মারিবো দে, দুনিয়ার হনো কেউ ন দেহন। অনরে আঁরে কবরত দিয়নর ফরে, إذا جاء ملكان أسودان أزرقان, হালা বুলবুইস্যা অনর ফেরেশতা আইয়েরে অনরে বোয়াইয়েরে প্রশ্ন গরিবো হদ্দে, ইয়েন অনে ন দেহন, ইন বেগ্গিন আঁর নবীয়ে দুনিয়াত থাকিয়েরে হবরর হতা, গায়েবর হতা নবীয়ে আগে আঁরারে জানাই দিয়ে দে। আল্লাহরে কিয়ই ন দেহো, আল্লাহ গায়েব, আল্লাহ আছে দে ইয়ান হইয়ে দে নবীয়ে, জন্নত গায়েব, ইয়ানও হইয়ে দে নবীয়ে, জাহান্নাম ইয়ানও গায়েব, ইয়ানও হইয়ে দে নবীয়ে। বেগ্গিন অনে মানিলেন দে নবীরে ফাই, নবীত্তুন শিখিয়েরে। এবার অনে যুদি নামাজ ফত্তে ফত্তে আজিয়া মসজিদর মসল্লা হই গিয়ে গই, নামাজ আদায় গত্তে গত্তে হোয়ালর মইধ্যে আল্লাহ দিলি দাগ ফরি গিয়ে গই। আর আল্লাহরে ডাকতে ডাকতে আজিয়া বড় মসজিদ বান্দি, বড় বড় আজিয়া মাদ্রাসা বান্দি, এই মসজিদ, মাজার, মাদ্রাসা, ইন বেগ্গিন জুমো জমাত, যেই নবীর উসিলায় ফাইলাম, এই নবী ইবার শানর মইধ্যে যুদি আঁরা দাড়ি রাখি, টুপি রাখি, মাথাত ফড়ি বাঁধি, মিসওয়াক গরি, সুন্নত বেন ফালন গরি, আর নবীর শানর মইধ্যে যুদি আঁরা হনো ডইল্যা বেয়াদবি গরি, আল্লায় আঁরার নমাজ, আঁরার মসজিদত যন, আঁরার জুমো জমাত ইন কবুল গরিবো না হঅ চাই? ওরা তার হতা বেকইল জানে। অনে বেগ্গিন আঁর নবীর উসিলায় অনর গোটা জীবনর আমল খোদা রসুল ফাইবাল্লাই, বেহেস্ত ফাইবাল্লাই, জাহান্নামর আগুনত্তুন বাঁচিবাল্লাই, ইন বেগ্গিনর দিক নির্দেশনা এবং কোরআন শরীফ হদ্দে, ইবা দে আল্লাহর কালাম ইয়ান হইয়ে দে হনে? নবীয়ে। নবীর জবান। তইলে অনে বেগ্গিন নবীর হতা স্বীকার গরি, নবীর লই যুদি আঁই বেয়াদবি গরি, বেয়াদবি গরি দে আঁরা বউত আছি না নাই? মা হঅ না, হঅ না। আল্লাহ দিলে একবারে সুন্নত এক্কানও বাদ ন দি আঁই। আঁর হতা হইদ্দে অব, অনর হতা ন হইর। আঁই একবারে ফাঁচ ওয়াক্ত হারা নামাজি, জমাত একবারে কজা ন গরি। আঁই যেতক্কান নবীর সুন্নত আছে বেগ্গিন ফালন গরি। কিন্তু ইন ফালন গরি খুব ভালো, খুব ভালো, খুব ভালো রসুল মানো দে। ما آتاكم الرسول فخذوه। কোরআনে হদ্দে, নবীয়ে যিয়ান দিয়ে ইয়ান ধরো, নবীয়ে যিয়ান মানা গইজ্জে ইয়ান ছাড়ো, একবারে বেগ্গিন বরাবর ঠিক আছে। কিন্তু আঁই যুদি এবাদতর ঠেলায়, নামাজর ঠেলায়, আঁর নবীর শানর মইধ্যে সামান্যতম বেয়াদবি গরি, ইমান থাইবো না হঅ চাই? থাইবো না রোয়া? আজিয়া ফুয়ালে এই লাইট লাগাইয়ে দে, প্যান্ডেল গইজ্জে দে, মাইক লাগাইয়ে দে, উজুর আইন্নে দে, স্টেজ গইজ্জে দে, ইয়ানর নাম দিয়ে দে ঈদে মিলাদুন নবী, নবীর আগমনর মাহফিল, ইয়ানরে হারাফ হয় দে এইল্যা মানুষও আছে না? হঅ না? হিন্দু ফারার মাইনষে হারাফ হয় দে না মুসলমান ফারার মাইনষে হয় দে? নাউজুবিল্লাহ ন হইবে? আর কেন ডর গরি হঅ না নাউজুবিল্লাহ? নবীর মিলাদরে হারাফ জুম্মইয়ে ন হয়, সাম্মইয়ে ন হয়, বর্গইয়ে ন হয়। হদ্দে হনে? কলমা ফরইয়ে মানুষে হদ্দে, মুসলমানে হদ্দে, নামাজি মাইনষে, আর গুরা গুরা ফুয়ালে হদ্দে, ইন বিয়ন হদ্দে বেদাতি, ইন বেদাইত্যে হাম গরেদ্দে। এহন এইল্যা যুদি বেদাত হই ঢালাও ভাবে বেগ্গিন, এহন তো মসজিদ বেগ্গিন ভাঁই ফেলা ফরিবো। অয় না ন অয়? মসজিদ বেন কি গরন ফরিবো? বেদাত হয় দে হন্নানরে? আঁর নবী থাকা অবস্থাত যিয়ান ন আছিল ইয়ান এহন গইল্লে ইয়ান বেদাত এরি। ঠিক কি না হঅ না? অনে আল্লাহর হতার জোয়াব দিয়া ফরিবো। অয় না ন হঅ না? নবীর আমলত ন আছিল দি, নবী দুনিয়ার মইধ্যে আছিল দিনি হায়াতত, এত্তে ন আছিল দি ইন ইয়া গরন নান বেদাত। এহন ইয়ান যুদি বেদাত অয়, তইলে তো কোরআন শরীফ ফরিত থাইক্তা ন। এসে না মাতে? তেরা না মাতে রিয়া? কোরআন শরীফ ফরিত? কিয়া? কোরআন শরীফর মইধ্যে জের জবর কিল্লা দিলা? আঁর নবীয়ে তো জের জবর ন দে। মৌলা আলী শেরে খোদা নিজর আতে কোরআন লিখিয়ারে তো জের জবর নাই, পেশ নাই, নোক্তা নাই, জজম নাই। তশদিদ নাই, মদ্দে মুত্তাসিল, মদ্দে মুনফাসিল, ইন নাই, অনে ইন কিল্লাই দিলেন? আঁরা আঁর হতা বুঝিতে লাইগ্গুন না? আজিয়া এনে ফরেদ্দে ঠান্ডা, মারেদ্দে টলহাইন্যা বাতাস, শ্রোতা ফইজ্জে দে বিয়ন ঠান্ডা জুড়ে গিয়ে, এসে ন মাতের। কি গিয়ে দে? ঠান্ডা বিয়ন বড়ি গিয়ে। ইতারা তো সুন্দর ব্যবস্থা গইজ্জে আল্লাহ দিলে। এক্কানা হয়েকবার আল্লাহর জিকির গরো, ঠান্ডা যাইবো গই, গরম অইতে গরম। আঁই দেইক্কো না ফইলা শাল বেড়া শুরু গইজ্জি, যে দুই চাইর অর মাত্তি শাল ফালাই দিয়ে আল্লাহ দিলে। আল্লাহ কবুল গরো, আমিন কও না। এক্কানা ডঁর গরি আল্লাহর জিকির গরো। হাসবি রাব্বি জাল্লাল্লাহ। জোরে। মা ফি কলবি গায়রুল্লাহ নূর মুহাম্মদ। দূর অই, ইতারা গালো দিরে আল্লাহর জিকির নঅ অর, বোত অই গিয়ে দে আল্লাহরে ন ডাকতে গাল দাঁত ডইল্লে। ওই দাসুরে বছরে একবার হামাইজ্জের বাড়িত দিয়ন ফরে, বোত অই যাদে, হাডারো যাইদে। অয় না নঅ? হামাইজ্জেরে নিয়েরে বাতি বুতর গল্লাই অন দি লাল গরি যেঁত্তে বাড়ি মারে হোঁতাইয়েরে, তহন জামা ছুডি যায় গই। অয় না নঅ? ইয়ো আঁরা গোডা সাপ্তা মসজিদত ন যাই, গোডা সাপ্তা আল্লাহরে ন ডাকি, বছর হাবারি মাহফিল এক্কান ইতারা দিয়ি, হনো বতে ঘরত বই থাই ন ফারির মাইগুরু জোরল্লা, হয় দে এডে অইলে যাই বই থাই গই হতক্ষণ। অন্তত কিছু ন ফাইলেও আল্লাহ দিলে বিরিয়ানির প্যাকেট তো উগ্গা আল্লাহ দিবো, আঁর নবীর উসিলায়। অয় না নঅ, হঅ না? ইবারে বিরিয়ানির এনে প্যাকেট মনে ন গইজ্জো। নবীরে তো ন চিনো, ইবা হইল্লে দয়াবান, হইল্লে রহমতর নবী। আঁর নবীর শান তো ন বুঝো। ইবারে এনে বিরিয়ানির প্যাকেট হইয়েরে গালরে ছেডাইয়েরে হই ন ফেলাইয়ো। কিয়া? কিয়া হইত ফারো না? সমাজর মইধ্যে এন হদুগ্গুন গরিব মানুষ আছে দে, দিনটিয়া হাম গরে দে। 6 মাস 1200 টিঁয়ার দরে গরু গোস্ত কিনি, বউর মুখত ফুতর মুখত দিত ন ফারে দে, আছে না নাই? মাতো না, আছে না? আজিয়া ডঁর মানুষর ঘরর মইধ্যে ফ্রিজ আছে। সাম্মর রানর মাংস, ফিছুর রানর মাংস, অরিনে সইল্লেন, যা হরি, হইল্যা গুইল্যা, বেগ্গিন ফ্রিজর মইধ্যে তরে তরে সাজাই রাখে দে, আছে না নাই? ডঁর মাইনষর ঘরত রাঁধুনি বিদেশি মসল্লা দি এত্তে গরুর গোস্ত রাঁধে, 6 মাস গরুর গোস্ত খাইত ন ফারে, ইতার ফুয়ার নাকর মইধ্যে গোস্তর সুগর খুশবু যায় না ন যায়? কলমু শাক খাতে খাতে, পালং শাক খাতে খাতে, আজিয়া এইল্লে গুরা বাছা মারে বেড়াই ধরি হঅর দে, মাই গোস্ত দি ভাত খাইয়ুম। মায় চকুর ফানি ছাড়ি দি, ও ফুত, তোর বাফে রিক্সা চালাই দে, তোর বাফে ঠেলা গাড়ি চালাই দে, তোর বাফে মাইনষর দিনটিয়া হাম গরে দে, তোরে আঁই হত্তুন 1200 টিঁয়ার গোস্ত খাবাইয়ুম, কই হাঁদি হাঁদি ফুয়ারে গোস্ত খাবাইত ন ফারি, মার হইলজায়ে আজিয়া আগুন জ্বলের দে, আছে না নাই? ও আঁর ভাইয়ল, আসল ওয়াজ তো মাইনষরে ন গরো, আসল লিন তো ন গরো, আসল ওয়াজ কি হইত ফারো না? আঁরা তো হইদ্দি, নামাজ ফইল্লে বেহেস্তত যাইবা, বেহেস্ত ফাইবা। কিন্তু নবী আরেক্কান হতা হইয়্যে দে, এন হতা এন হাম আছে দে, তুঁই বেহেস্তল্লাই হাঁদন ফইত্তো ন, বেহেস্ত তুঁয়াল্লাই হাঁদের দে। এইল্লা হতা এন হামর ভুতর এক্কান হাম অইলদে, আঁর নবীয়ে হঅদ্দে, ওয়া মুতইমুল জিআন, ক্ষুধার্ত মানুষ, ভালা হানা খাইত ন ফারে দে, ভালা হানা চোগে ন দেহে দে, গোস্ত খাইত ন ফারে দে, গোস্ত চোগে ন দেহে দে, এইল্লা গরিব মানুষর মুখত যুদি ফেট উগ্গুয়া মানুষরে ভাত খাবাইত ফারো, দুগুয়া মানুষরে ভাত খাবাইত ফারো, তইলে আঁর নবীয়ে হঅদ্দে ক্ষুধার্ত মানুষরে হানা যুদি খাবো দয়, তইলে তুঁই বেহেস্তল্লাই হাঁদন ফইত্তো ন, বেহেস্ত তুঁয়াল্লাই হাঁদিবো। আঁর নবী ইবা হইল্লে রহমত হইত ফারো না? আজিয়া ভাইয়লে বিরিয়ানি খাবাইবো দে, এন এন পরিবার আছে দে, আজিয়া লাখ লাখ মানুষ বাংলার জমিনত কোটি কোটি গরিবর ঘরত ঈদে মিলাদুন। মিলাদুন নবীর তবরুক যেত্তে যাইয়েরে ফোঁছে, মার হইলজা ইয়ান এত্ত বড় অয়, ফুতরে বেড়াই ধরি, ও ফুত, ওদিনে গরু গোস্ত দি ভাত হাদি চালি দি হাবাই ন ফারি। আজি আঁর বাড়ির মইধ্যে আঁর ফুত অলে, আঁর নাতি অলে, আঁর নবীর ঈদে মিলাদুন নবীর মাহফিল গইজ্জে দে। আজিয়া বিরিয়ানি ফাটাইয়্যে দে, ও ফুত, আঁই ন হাইয়ুম। তুই ফুতরে আজি আঁই নিজে ন হাই হাবাইয়ুম হইয়েরে। মা দুক্কিনি ফুতরে গোস্ত দি বিরিয়ানি হাবাই হইলজা ঠান্ডা গরে দে, কুটি কুটি মাইয়াফুয়া নবীর ঈদে মিলাদুন নবীর উসিলায় মুহাম্মদী আঁসি উডের দে, বড় গরি হঅ সুবহানাল্লাহ। অয় না ন, হঅ না? মাতো না, হঅ না, অয় না ন? আর তুঁই তো গালরে ছেড়াইয়েরে হই দিলে, বিরিয়ানি বেদাত, এরে বিয়ন বেদাতি অলে বিরিয়ানি হাদ্দে। এইল্লা হতা ন হইয়ো, এইল্লা হতা হইলে ইমান হুন্দি যাইবো গই হইত ফাইত্তা ন। বিরিয়ানি ন, গরিবল্লাই রহমত, সমাজল্লাই রহমত, মিসকিনল্লাই রহমত। বিরিয়ানি কিনি হাইত ন ফারেদ্দে, ফাগাই হাইত ন ফারেদ্দে, এইল্লা কুটি কুটি ফরিবার দেশত আছে না নাই? আজ আঁর নবীর ঈদে মিলাদুন নবীর উসিলায়, আশেকে রসুলর মিলাদুন নবীর উসিলায়, ফাতেহে আজমর উসিলায়, শাহেনশাহ সিরিকোট আল্লামা তৈয়ব শাহ হুজুর কেবলার উসিলায়, হযরত কেবলার উসিলায়, বাবাজান কেবলার উসিলায়, অলি অলর উসিলায়, লক্ষ লক্ষ গরিবর ফেডর মধ্যে ভালা হানা যাদ্দে, বড় গরি হঅ না সুবহানাল্লাহ। হতা হতে যদি হিসাব ন গরো, তইলে ইমানও যাইবো, সমাজর মধ্যে বেয়াদব বুলি ফরিচয় অইবো। ঠিক কি না হঅ না? আদব বেয়াদব জানা যায় দে মুখর ভাষা দি, অয় না ন অয়? কি দি? ফোয়া উগ্গা ধরি বুড়া উগ্গা আঁডি যার। বুড়া আর উগ্গা ফুছার গরেদ্দে, "অ বাচ্চা, তুঁই আঁডি যদ্দে, তুঁয়ার ফোঁয়ার ইবা হন?" তে ফোয়া ইবা হদ্দে, "ইবা আঁর আব্বাজান।" হতা সুন্দর অইয়্যে না বেসুন্দর অইয়্যে? মুখে মাতো না বা। হতা সুন্দর অইয়্যে না অসুন্দর অইয়্যে? ইবা আঁর বাপ। হতক্ষণ ফর আর দুয়া যার। ফুছার গরেদ্দে, "অ বাচ্চা, ইবা তুঁয়ার কি?" ইবা হদ্দে, "ইবা আম্মার জামাই।" হতা হাছা না মিছা? আঁর বাপ ইবা আম্মার জামাই ন না? কিন্তু ফোয়া দুয়াই দুই ডইল্লা জোয়াব দিয়ে, উগ্গা হদ্দে ইবা আঁর বাপ, আর উগ্গা হদ্দে আম্মার। এহন অনে কি হইবেন? ইবা সেরা বেয়াদব ফোয়া না, হইবো না ন হইবো? তাল্লাই হইতে হালি কলমা ফড়িয়েরে মুসলমান অই ন যায়। মুখত দাড়ি রাইলে মুসলমান অই ন যায়। কিয়া? নামাজ ফইল্লে মুসলমান অই ন যায়। নবীর কলমা ফইল্লে মুসলমান অই ন যায়। কলমা ফড়ি নামাজ ফড়ি যদি নবীরে বদ্দা ডাকে, নবীরে বড় ভাই ডাকে, নবী মরি গেইয়্যে হয়, ফচি গেইয়্যে হয়, নবী দোষে গুণে মানুষ হয়, নবী এলমে গায়েব ন জানে হয়, নবী মাজারর মধ্যে মরি ছাইয়ে গেইয়্যে হয়, কবরর মধ্যে নবী আইস্তুন ফটো আইবো দে এইল্লা হতা হয়, তইলে হঅ চাই, ইয়ুন কি আদব ওয়ালা উম্মত না বেয়াদব উম্মত? শয়তানর এতান এবাদত একমাত্র নষ্ট অইয়্যে দে কিল্লাই? বেয়াদবিল্লাই। হঅ না কিল্লাই অইয়্যে দে? বেয়াদবিল্লাই। এতাল্লাই আউযু বিল্লাহর তাফসীরর মধ্যে এক্কান ঘটনা লেইক্কে। হযরতে মুসা, আল্লাহর জলিলুল কদর পয়গম্বর মুসা আলাইহিস সালাম, অনরা জানন তুর ফাআরর মধ্যে আল্লাহর লয় হতা হইতো দে। ইবা যেত্তে আল্লাহর লয় মুকালামা, কনভারসেশন, কথোপকথন, আল্লাহর লয় হতা হইবাল্লাই তুর ফাআরত যার। ফথর মধ্যে একবারে দেখতে বুজুর্গ সাজি, দাড়িওয়ালা, টুপিওয়ালা, বুড়া উগ্গা। হয় দে, হুজুর, অনে এক্কানা গরি থিয়ন, আঁরে হঅর হতা আছে। হয় দে, ইয়ান কি? হয় দে, আঁই অইলাম দে শয়তান। তুই? হয় দে, আঁরে আল্লায় আদমরে সেজদা গইত্তো হইয়্যে। আঁই ন গরি দে, আল্লায় আঁরে লানতর বুরকা ফরাই দিয়ে, আঁরে বেগ্গুনে লানত দে। কিন্তু আদম আলাইহিস সালামরে তো আল্লায় ডাকিয়েরে হইয়্যে দে, يا آدم اسكن أنت وزوجك الجنة, তুঁয়ারা জামাই বউ দুনোজন জান্নাতর মধ্যে থাহ। তারফরে আল্লায় হদ্দে, فلا تقربا هذه الشجرة, এই গাছ ইবার গুরাত ন যাইবে। এহন তেঁইরে তো আল্লায় মানা গইজ্জে দে গাছ ইবার গুরাত ন যাইবাল্লাই। এহন তো তারা জামাই বউ দুনোজন গাছর গুরাত গেইয়্যে, গুন্দুম ফল হাইয়্যে, ভুল গইজ্জে। ভুল গইজ্জে না? গইজ্জে। এহন ইবারে আল্লায় মাফ গরি দিলো, আঁই শয়তানরে কা আল্লায় মাফ ন গরিল? এই হতাগান এক্কানা খোদাত্তে ফুসার গরিবা, বড় গরি হন, সুবহানাল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। ওবা, আরেক্কান এক্কান সামনে তো বাজি, আরেক্কান আইজো, আইজো, বেশি টল খাইন না মার রাজি, আই নবীর কেন অইবো? আরেক্কান, আরেক্কান সামনে আইজো। বাতাস একবার অনরা ন ফাইফান। আরেক্কান, দুরূদ শরীফ ফরি ফরি আইজো। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। نبود از سایه در ذات محمد، همه عالم به سایهٔ محمد. صلاة یا، سلام یا حبیب الله. শয়তানর প্রশ্ন ঠিক আছে না? আল্লায় আঁরে সেজদা গইত্তো হইয়ে, ন গরি দে আঁরে লানত দিয়ে। এহন আদম আলাইহিস সালামরে তো মানা গইজ্জে গাছর গোড়াত ন যাইবাল্লাই, এহন ইবা তো গেইয়্যে। এহন ইবারে আল্লায় ইবার দোয়া কবুল গইজ্জে, আঁরগান কা কবুল ন গইল্লো? ইয়ান এক্কান আল্লাত্তে হুজুর গইজ্জে না, হন হাম গইল্লে আঁরও আল্লায় মাফ গরিবো, আঁরগানও কবুল গরিবো। মুসা আলাইহিস সালাম আল্লার লই আদরণীয় হতাবার্তা হইয়েরে ফেরত আইয়ে, আই যারগই। আল্লায় হয় দে, "ও মুসা কালিমুল্লাহ, হতা শেষ অইয়ে না?" হয় দে, "হতা শেষ অইয়ে তো।" হয় দে, "আর কিছু নাই না?" হয় দে, "আর তাইলে কিছু নাই।" সুবহানাল্লাহ হঅ না। হয় দে, "কিয়া? আইবার সমর মইধ্যে অনরে ন হয় না আঁত্তে কিছু ফুছার গরিবার লাই?" আল্লাহু আকবার হঅ না। হয় দে, হতা তো ঠিক, আঁই তো ভুলি গেই গই। এহন ইবা হদ্দে, ইবার কা হতা, ইবারগান কা কবুল ন গইল্লেন? আদম সফিউল্লাহরে কবুল গইল্লেন। এন যেত্তে হইয়ে, হয় দে, ও খোদা, আসলে প্রশ্ন ইয়ান গইজ্জে তে অনে এক্কানা আঁরে জোয়াব দিয়ন না তারে হইবার লাই। আল্লাহ হয় দে, ঠিক আছে, ও মুসা, তুঁই যাইবার সমত ইতে থিয়াই রইয়ে ফথত, আঁত্তুন কি জোয়াব লই যাইতে লাইগ্যো উনিবার লাই। তারে হইবা দে, আঁর আদমরে সামনাসামনি সেজদা গইত্তাম হইলাম দে তে ন গরে। অহংকার গইজ্জে, নিজরে বড় নোয়াজি হঅ লাগি, আর গুন বেগ্গুনরে এসে না মাতের দে। আনা খায়রুম মিনহু, আঁই না বালা, আঁই কি বালা। খবরদার, আজিয়াত্তুন অইতে মনে মনে উগ্গুয়া উসুল খিয়াল রাইবা, যেতাইন নামাজ ফরিবা গরো, যেতবার হজ গরিবা গরো, যেতাইন দান সদকা গরিবা গরো, যেতাইন তাহাজ্জুদ ফরিবা গরো, যেতাইন সালাতুত তসবিহ ফরিবা গরো, হনদিন যেতাইন সালাতিল আওয়াবিন ফরিবা গরো, হনদিন, হনদিন হনকিয়র সামনে ফহর গরি ন হইবা দে, এন এন ন হলাইবা দে, আঁই নামাজি তুঁই বেনামাজি হইয়েরে, হন মানুষরে হনদিন হেকারত ন গরিবা, হন মানুষরে হনদিন ছোড মনে ন গরিবা, সব সময় মনে গরিবা দে, আঁত্তুন ছোড আর কিয়ো নাই, আঁই ছোড। ইয়ান অইলদি একজন ইমানদার, তাকওয়া, আল্লাহওয়ালা মানুষর খাসলত। বড় গরি। চট গরি হনদিন হন হতা হঅতে খুব সাবধান, কারণ এই জবানর কারণে মানুষ জাহান্নামত যাইবো বেশি। লব কুশাই হয় ইবারে, লব কুশাই গইল্লে। এই মানুষ আজি জাহান্নামি বুদে শুধু জবানর কারণে। নাউজুবিল্লাহ ন হইবে? বড় বড় আলেম, বড় বড় মুফাসসিরে কোরআনরে জাহান্নামত দিবো দে আল্লায়, শুধু কোরআনর অপব্যাখ্যা গইজ্জে দে। কে নবীয়ে হইয়ে, "মান ফাসসারাল কোরআনা বিরাইহি ফাকাদ কাফার।" মন গড়া, সামনে কোরআন লইয়েরে মন গড়া যদি তফসির গরে, কোরআন শরীফর মধ্যে আছে যে নবী এলমে গায়েব জানে, আর আঁই তফসির গইদ্দি নবী এলমে গায়েব জানে হইলে ইমান যাইবো গই, শিরিক অইবো। ইয়ান হইলে ইমান যাইবো গই। এইল্লা হইতে কেন? ইয়ান তুঁই মুখে হই ফেলাইয়ো, কোরআনর অপব্যাখ্যা গইজ্জো। অথচ নবীয়ে দে এলমে গায়েব জানে, ইয়ান কোরআনর দলিল, হাদিসর দলিল। আল্লাহু আকবার হঅ দিতারা। অনে কোরআন সামনে লই হইতে লাইগ্গুন দে নবী আমাদের মতো। ইয়ান হই ন ফারিবে কিয়া? নবীরে আমাদের মতো সিদ্দিক আকবর ন হয়। যিবা এক নম্বর জান্নাতি, ফারুকে আজম, ওসমান গনি, মুশকিল কুশা শেরে খোদা, দিগর লক্ষ্য সাহাবায়ে কেরাম রিদওয়ানিল্লাহি তাআলা আলাইহিম আজমাইন, আজওয়াজে মুতাহহারাত রাসূলিল্লাহ, আনসার রাসূলিল্লাহ, মুহাজিরিন রাসূলিল্লাহ, আল্লাহর নবীর হনো আনসার মুহাজির সাহাবিয়ে, তাবেইন, তবে তাবেইন, মুতাকাদ্দিমিন, মুতাআখিরিন, সলফে সালেহিন, আল্লাহর হন অলি অলে নবীরে আমাদের মতো ন হয়, একমাত্র নবীরে আমাদের মতো হইয়ে দে আবু জেহেল, আবু লাহাব, উতবা, শাইবা, ওয়ালিদ বিন মুগিরা, জঘন্য কাট্টা, চিরস্থায়ী জাহান্নামী। বদরর ময়দানত যাই 70 জন কাফের নবীর লয় বেয়াদবি গইজ্জে দে, নবী সেজদাত গিয়ে দে, গর্দনর মধ্যে নাড়ি-ভুড়ি তুলি দে, যারার নাম ধরি ধরি নবী আল্লাহর খানায়ে কাবার সামনে দোয়া গইজ্জে, ইউন বেগ্গুন মইজ্জে দে জাহান্নামত গিয়ে দে, ওই বদরর জমিনত। এই তারা হইয়ে দে নবীরে আমাদের মতো। ইয়ান তো ইয়ান আল্লাহ কোরআনর মধ্যে ঘোষণা গরের। আবু জাহিলে হদ্দে, ওয়ালে হাজার রসুলে, এই রসুলর কি অইলো, ইবা কেনে রসুল অইবো? ওয়ালে হাজার রসুলে, ইবা কেনে রসুল অইবো? ইয়াকুলুত তাআম ওয়া ইয়ামশি ফিল আসওয়াক। আবার সাব তাইলে খিয়াল গইজ্জো বারা, কোরআন শরীফর আয়াত হইদ্দি। আবু জেহেলে হয় দে, মুহাম্মদ আমাদের মতো, ইবা ভাত খায়। নাউজুবিল্লাহ হন। আরো বড় গরি হন, নাউজুবিল্লাহ। কিন্তু সিদ্দিক আকবরে হতা ন হয়, নবী আঁর ডইল্যা, আঁর ডইল্যা ভাত খায়। ইয়ান হইয়ে দে হনে? আবু জেহেলে। আল্লাহ ইয়ান কোরআনর মধ্যে হদ্দে। আল্লাহ হদ্দে, আবু জেহেলে হদ্দে, আঁর নবীরে বলে হাজার রসুলে, ওয়া ইয়াকুলুত তাআম, ওয়া ইয়ামশি ফিল আসওয়াক। ইবা তো কেনে নবী অইবো? ইবা তো ভাত খায়, ইবা তো বাজারত আঁডে। ইবা বাজারত, ওয়া ইয়ামশি ফিল আসওয়াক। ইবা বাজারে বাজারে আঁডে। নবী বাজারত গিয়ে না ন যায়? হঅ না, হঅ না। দত হানা ফিরে, সাহাবা দত দিয়ে দত খায় না ন খায়? তইলে ইতারা হদ্দে, আবু জেহেলে হদ্দে, ইবা তো আঁর ডইল্যা, এতাল্লাই তুঁই নামাজ ফড়ি, রোজা রাখি, হজ গরি, জাকাত দি, ইমানদার দাবি গরি, যদি নবীরে আঁর মতো হঅ, ইয়ান হার হতা নহল অইবো দে? আবু জেহেলর, ঠিক কিনা হঅ না? তো যিবা নবীরে আবু জেহেলর ডইল্যা আঁর মতো হয়, ইবা আবু জেহেলর মতো ফুত ভাই অইবো দেরি। ঠিক কিনা হঅ না? ইবা আবু জেহেলর কি অইবো দে? মতো ফুত ভাই, চাচতো জেঠতো ভাই অইবো দেরি, বংশ কিছু অইবো দেরি। কিন্তু সিদ্দিক আকবরে হনদিন ন হয়। কিয়া? সিদ্দিক আকবরর সামনে আঁর নবীয়ে হদ্দে, আইয়ুকুম মিসলি। সুবহানাল্লাহ হঅ না। আঁর মতো আবার হন আছে দে, আঁর মতো হন আছে দে? ইউতইমুনি রাব্বি ওয়া ইয়াসকিনি। আঁর খোদায় আঁরে খাবায়, আঁর খোদায় আঁরে ফান গরায়, আঁর মতো কিয়ই নাই। আঁই বেগ্গুনর উদ্দি হইল্যা। আল্লায় হদ্দে, ইন্নাকা লাআলা খুলুকিন আযীম। দুনিয়ার বেগ্গুনর উদ্দি প্রশংসিত চরিত্র অইলেন দে অনে নবী। নবীরে আঁর ডইল্যা হোয়া যাইবো না? নবীজির তারিফ খুলকে আযীম, বলেন আল কোরআন। নবীজির প্রশংসা খুলকে আযীম, বলেন আল কোরআন। সেই নবীজির ধরলে দামান, সেই নবীজির ধরলে দামান, সফল দুই জাহান। নবী মোদের জান, নবী মোদের প্রাণ, নবী মোদের জান, নবী মোদের প্রাণ। নবীজির কাছে পেয়েছি মোরা, নবীজির কাছে পাবো মোরা খোদারি সন্ধান। নবী মোদের জান, নবী মোদের প্রাণ। সালাতুন ইয়া। ও বাজি, আঁই বুঝি, অনরারে মনে অয়, মাহফিলত্তুন যাইবার সময় ফথত ধরি বিরত টিঁয়া আইবো আজি দশ বুঝি দে এডে। এই ডরে কেন হইতে লাইগ্গো আল্লাহর নবীর দরুদ যত ফড়িবা এত গুনাহ মাফ অইবো না ন অইবো? একবার ফড়িলে 10খান মাফ, একবার ফড়িলে হোয়ান, দুইবার ফড়িলে হোয়ান? এডে আঁরা গুনাহ ছাড়া কেউ আছি নে? মতন আছি নে? গুনার গাট্টি আছে না নাই? এতল্লা আজিয়া বইয়েরে খোদাত্তে মাফ চঅ না। আঁর নবীয়ে হঅদ্দে, "আত-তাইবু মিনায যামবি মান লা যামবা লা।" সুবহানাল্লাহ হঅ না। তুঁই যদি হনো আলেমর বৈঠকত বই, মসজিদর কোনাত বই, তাহাজ্জুদর মুসল্লাত বই, খোদারে হঅ, "খোদা, আঁই নমাজ ফইজ্জুম, ও খোদা, আঁই আর ঘুষ ন হাইয়ুম, আঁই আর মদ ন হাইয়ুম," এন হই যদি আঁরা তওবা গরি, তইলে আঁর নবীয়ে হঅদ্দে, এন ভাবে আল্লায় তুঁয়ারে গুনাহ ক্ষমা গরি দিবো দে। মান লা যামবা লা, জীবনর মইধ্যে মার ফেডত্তুন ফইজ্জিলা দে, এদিন্না যে নিষ্পাপ শিশু আছিলা। অনে আজিয়া আল্লার নবীর মাহফিলত বই যদি হন দে, "ও খোদা, আঁই ফজর ফইল্লে জোহর ন ফরি, আসর ফইল্লে মগরিব ন ফরি, এক্কানা অনিয়মিত নামাজি, তওবা গরি, হালিয়াত্তুন ইতে ফইজ্জুম," এন হই যদি তওবা গরো দে অয়, আল্লায় আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দিবো। বড় গরি হঅ সুবহানাল্লাহ। ও ফুতান আল্লাহ, ওই, শুকরিয়া। বহুত মেহমানদারি। আল্লাহ কবুল করুক। আমিন হন। তইলে এই মুখে হতা হতে হিসাব গরন ফরিবো না ন ফরিবো? আদব বেআদব ফরিচয় দে কিয়ে? মুখে। এতল্লা হইদ্দে বউত বড় বড় মৌলইরে জিব্বা বুতুর লাল আগুনর বরকি দি জিব্বার উঅর লটকাই রাইবো। শুধুমাত্র নবীর শানত, আল্লার বন্ধু অলি অলর শানত বেয়াদবি গইজ্জে দে। আর কিচ্ছু ন। নুয়াজ সালাম বেগ্গিন আছিল, একবারে ফাক্কা নুয়াজি আছিল, ফাক্কা মুফাসসিরে কোরআন আছিল, কিন্তু কোরআন সামনে লই অপব্যাখ্যা গইজ্জে। নাউজুবিল্লাহ হন না। সাবধান, খুব সাবধান। কোরআন সামনে লইয়েরে মিছা হতা ন হইবে হন। কোরআন সামনে লইয়েরে নবী গায়েব ন জানে হন, ইয়ান মিছা হতা। কোরআন সামনে লইয়েরে নবীরে আঁর মতো সাধারণ দোষে গুণে মানুষ হন, ইয়ান মিছা হতা। ইয়ান কোরআনর অপব্যাখ্যা। এইয়ান গইল্লে অনর নামাজি, অনর রোজা এবাদত কবুল অইতো ন। কিয়া? নবীরে ইন হইয়ে দে হনে? আবু জেহেল, আবু লাহাবে। ইন আল্লাহ কোরআনর মধ্যে হই দিয়ে। তইলে আল্লাহ আঁরারে কবুল গরক, আমিন হঅ। কি হইলাম দে? শয়তান। এ মুসা, তুঁই যাইয়েরে হইবে দে শয়তানরে আঁই মাফ গরি দিয়ুম। কেনে? তে যদি আঁর আদমর কবর উজু উগ্গো সইদা গরে। আল্লাহু আকবার হন। ফইল্লা গইত্তো হইয়ে দে সাম্মা সাম্মি। হডে হইয়ে দে? আসমানি জগতত। হডে হইয়ে দে? আঁর আদমরে সেজদা গরো, এ ফেরেশতা অল। বেয়াগ্গুন নিচু অইয়্যে, ইতে এবাদতর ঠেলায় গর্দনার ভিতর বেহান ওর ইতে সিনা ফুলাই ফেলাইয়্যে। কিল্লা ফুলাইয়্যে দে? ইতে হয় দে আঁই এডে আসমানর মইধ্যে এক বিউ জাগা ন রাখি খোদারে সইদা দি দি, আঁই কিল্লা মেডি দি বানাইয়্যি দে ইবারে সইদা গইত্তাম? এহন ইর মইধ্যে আবার প্রশ্ন আর উগ্গা আই গেইয়্যে। তো আদম যদি মেডি অয়, কেন হন অনরা? মানে হন না, হন না, হন না। কি আল্লাহ হদ্দে, "ওয়ালাকাদ খালাকনাল ইনসানা মিন সুলালাতিম মিন তিন।" আঁই মানুষরে বানাই দি মেডির নির্যাস দিয়েরে। সুবহানাল্লাহ হন। আচ্ছা, এহন আদমরে বানাইয়্যে হদ্দে আবার মেডি দি। কিন্তু হযরতে ঈসা আলাইহিস সালাম ইবা তো কেন হন? মানুষর সুরতে, বশরর সুরতে আইস্যে। এহন ইবারে তো আল্লায় বানাইয়্যে দে জিবরিলর ফু দি। এসে না মাতে। কি দি বানাইয়্যে দে? হঅ না, হঅ না, কি দি বানাইয়্যে দে? জিবরিলর ফু দি। এহন অনে আইয়ুম হযরতে মা হাওয়ারে, ইবারে তো মেডিও ন দে, ফুও ন দে, ইবারে বানাইয়্যে দে আদমর বাম ফাজরর আড্ডি দি। আইচ্ছা, অনে দে এজেন্দারি লইয়্যুন, নবীরে আঁর হাতারত আনিবার লাই মেডি হইতে লাইগ্গুন। আইচ্ছা, আঁরার দেশর মইধ্যে ফাক্কা ঘর বাঁধে দে, বাঁধে না ন বাঁধে? ইটা ইয়ান আগে কি আছিল? হঅ না। ইটা ইয়ান কি আছিল দি? মেডি আছিল। এহন একজনে বানাইয়্যে দে মেডি দি ঘর, আরেকজনে বানাইয়্যে দে ইটা দি ঘর। এবার হঅতে কি হয়? ইয়ান মেডির ঘর, ইয়ান। তুঁই হইল্যা মুসলমান, নবীরে আঁর মতো হইবার লাই দে তুঁই যুক্তি দেহাইতে লাইগ্গো মাইনষরে। হইল্যা জঘন্য অই গেইয়্যো তুঁই, অথচ তুঁই বড় নুয়াজি। তুঁই চেষ্টা গইত্তা লাইগ্গো, তোঁয়ার গোডা জীবন প্রচেষ্টা চলের দে, নবী ইবারে আঁর ডইল্যা হঅন ফরিবো, নবী ইবা মরি মেডি অই গেইয়্যে হঅন ফরিবো। নাউজুবিল্লাহ হঅন না। এক্কান মেডির ঘররে অনে মেডির ঘর হইলেন। ইটা দি বানাইয়্যে দে ইয়ান কি হইয়্যে দে? কারণ ইটা দি বানাইয়্যে দে ফাক্কা ঘর ইয়ান যদি মেডি হয়, যে বানাইয়্যে তো উনিরে ফঅর গেজা মারিবো না ন মারিবো? ওডা, তোর চোগুর মইধ্যে চশমা লই যা, হাটহাজারী ডাক্তারত্তুন যাইয়েরে। আঁর ঘর ইয়ান মেডির ঘর না, ইয়ান তো আঁই ফাক্কা ঘর বানাই দিয়া, 8000 টিঁয়া দি ইটা হাজার। হঅ না, হইবে না, হইবে, হঅ না। তইলে আজিয়া হতা হতে হিসাব গরি হইবা, ফাতর আছে না নাই? হঅ না, হঅ না। ফাতর, ফাতর, ফাতর। রাস্তার মইধ্যে রাস্তা বানাই দে ইবা ফাতর, আবার গলার মইধ্যে হীরা দে দে ইবা ফাতর। হঅ না, হঅ না। ফাতর বেশকম আছে নাই? হীরা, ডায়মন্ড, ইবা কি মেডি না ফাতর? হঅ না। তই অনে দে নবীরে আঁর ডইল্যা মানুষ বানাইবার লাই এজেন্ডারি লইলেন, মুফাসসিরে কোরআন হইলেন। এহন কি হইবেন? ফাতর রাস্তাত বানাই দে ইবাও ফাতর, আবার হীরক খণ্ড ইবাও তো ফাতর, ঠিক কি না হঅ না? ডায়মন্ড হঅর দেরি ইংরেজির মইধ্যে। তইলে এনে ফাতর হই ফেলিলে, হত এক্কানা হিসাব গরি হঅন ফরিবো না ন ফরিবো? খবরদার, খবরদার, এতাল্লাই খিয়াল রাইবা, মনত রাইবা। হযরতে মুসা কলিমুল্লাহরে আল্লাহ হঅ দে, তারে হঅ, আঁর আদমর হবর উজু সামনাসামনি সইদা গইত্তাম, হইতে তো ন গরে। এহন যুদি উগ্গা সেজদা আঁর আদমর রওজা মুবারক উজু, মাজারে পাক উজু যুদি উগ্গা সেজদা গরে, আঁই তারে মাফ গরি দিয়ুম। আঁই তারে, এহন হতা ইয়ান আঁই ফাই দি, কিতাবে ইবা লেইক্কে দে হনে হইত্তারো না, কিতাবে ইবা লেইক্কে দে, এই অনর বাইতুশ শরফর পীর সাব জব্বর সাবে। আউযুবিল্লাহ তাফসীর। এই ঘটনা ইয়ান, শয়তানর ঘটনা ইয়ান। হনে লেইক্কে দে? লেইক্কে দে হনে? বাইতুশ শরফর পীর সাব, জব্বর সাব। এতাইন মারা গিয়ে। হাজার হাজার মুরিদ আছে, শত শত মসজিদ নির্মাণ গইজ্জে, বউত খেদমত গইজ্জে দুনিয়াত। এতাইন লেইক্কে দে, আউযুবিল্লাহ তাফসীরর মইধ্যে হতা ইয়ান। কি লেইক্কে দে? শয়তানরে হইয়ে দে, হইক্কে সইদা গরিবার লাই আদমর মাজার শরীফ উজু। তই মুসা আলাইহিস সালাম যেত্তে আইস্যে, শয়তানে হঅ দে, হুজুর, হনো সুখবর আছে না? হঅ দে, বেশি ভালা সুখবর আছে, তোঁয়ার হাম খাওয়া যাইবো গই। হঅ দে, হুজুর কি? হঅ দে, আল্লাহ হইয়ে দে, তুঁই আল্লাহ যেইল্লা হইয়ে এইল্লা হইয়ে দেরি। তই ইতা হঅ দে, হুজুর, আল্লাহ হইয়ে ঠিক আছে, আঁই যিবারে সামনে সইদা ন গরি, এত বছর বাদে ইবার মাজার উজু আর সইদা গইজ্জুম না। বড় গরি হঅ, নাউজুবিল্লাহ। আল্লায় সাথে সাথে ওহী নাজিল গইজ্জে, ও আঁর মুসা কলিমুল্লাহ, ইতে বড় বেয়াদব, ইতে বড় গাদ্দার, ইতে হনোদিন মাফ ন ফাইবো। ইতে কি? এবং ওই কিতাবর মইধ্যে জব্বর সাব এতাই লেখের দে, কি লেখের দে? এতাই লেখের দে, হয় দে, কিয়ামতর দিন শয়তানরে আবার সুযোগ দিবো আল্লায়, তুই আজিয়া অইলেও সইদা গর আঁর আদমরে। ইতে হয় দে, এত বছর ন গরি আজিয়া শেষ কাটাইলে আর কিল্লা গইত্তো, এদিনও গইত্তো ন। তার মাইনি বেয়াদব হনোদিন সোজা ন। যত কোরআন হাদিস হইবে হঅ, নবীর লয় যিন বেয়াদবি গরে, এই বেয়াদব অলর ঠিকানা দুনিয়াত বেয়াদব, কবরত যাইলেও কি থাইবো দে? ই সোজা অইতো নু। এই কুত্তর লেজ ইয়ান বেঁকা অইয়ে দে, এডে হনোদিন অনে সোজা গরিত ন ফারিবা। নাউজুবিল্লাহ ন হইবে না? আরো বড় গরি হঅ, নাউজুবিল্লাহ। তই হয় দে, আদমর গান কা কবুল অইল? হয় দে, আঁর আদমর গান কবুল অইয়ে দে কিল্লা জানো নি? আঁর নবীর উগ্গা হাদিস আছে, মান তাকাব্বারা ওয়াদাহুল্লাহ, যে তাকাব্বুরি গরে, আঁই ডঁর হয়, আঁই বড় হয়, আঁই ভালা হয়, আঁত্তুন কি হয়, আঁত্তুন কি হয় ডঁর নাই হয়, অর্থাৎ তাকাব্বুরি গরে, ফহর গরে, অহংকার গরে। আঁর নবী হয় দে, যারা অহংকার গরে, ইতারারে আল্লায় দিনুর দিন নিচুর মিক্কা লই যায়। ওয়া মান তাওয়াদাআ লিল্লাহ, যারা আল্লার হাছে নরম অয়, সব সময় ছোড অয়, আল্লায় ইতারার মর্যাদা বাড়াই দে। আঁর আদমরে আঁই মানা গইজ্জি, কিন্তু মানা গইল্লে এর ভুতরে এক্কান হেকমত আছে। কি আছে? হেকমত আছে। গাছর কিনারে যাইতাম মানা গইজ্জি, গাছর কিনারে গেইয়্যে, ফল খাইতাম মানা গইজ্জি, ফল খাইয়্যে, ইন খাইয়্যে দে। এডে আল্লাহর এক্কান হেকমত আছে। ন খাইলে মা বাপ দুনিয়াত আইস্তো না, আঁরা অইতাম না, আজিয়া মাহফিল ফাইতাম না, মা ফাইতাম না, বাপ ফাইতাম না, মসজিদ ফাইতাম না, নামাজ ফাইতাম না, রোজা ফাইতাম না, হজ ফাইতাম না, যাকাত ফাইতাম না। فعل الحكيم لا يخلو عن الحكمة। আল্লাহর প্রত্যেকটা হামর ভিতরে হেকমত আছে। আদমরে মানা গরন ইয়ানো হেকমত, আদম সফিউল্লাহ গুন্দুম খাইয়্যে দে আঁরার বাপ ইয়ানো হেকমত। ইন বেগ্গিন আল্লাহর হুকুমে অইয়্যে দে। اللهم صل على مولانا محمد وعلى آل سيدنا। সকল নবীর সেরা নবী, নূরের নবী মদিনা, স্বর্ণের চাইতে দামি রে ভাই, মদিনার ধূলিকণা। আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। আঁরার হষ্ট অর নি হনো? বেখোয়াইশ লার নি হনো? চাইয়ো বাজি, আঁই কিয়রে গাইল টাইল ন দি, আঁত্তে বেশি আর নাই। কোরআন হাদিসে যেইল্লা হঅর এইল্লা হইদ্দি। আঁরা এক্কানা বুঝি লওয়া ফরিবো দে হালি হতাগিন। আল্লায় কবুল গরক, আমিন হঅ। আদম সফিউল্লাহ হইল্লা নরম অইয়্যে দে। এই সামাইন্য তাসামুহ, খবরদার, ইয়ান গুনাহ হইতে ন কি অয়? নবী অলে গুনাহ ন গরে। আল আম্বিয়াউ মাসুমুন, নবী অল কি? বেগুনাহ। আল আউলিয়াউ মাহফুজুন, অলি অলরে আল্লায় গুনাহত্তুন হেফাজত গরে। যিউন আল্লাহর নেককার বন্দা, এরে গুনাহত্তুন আল্লায় কি রে? নবী অলে হনো গুনাহ, কেউ যদি হয় আদম আলাইহিস সালাম গুনাহ গইজ্জে, এনে সাথে সাথে ইয়ান তাসামুহ হয়, ইয়ান খতায়ে ইজতিহাদ, ইয়ান ইজতিহাদি, ইজতিহাদ এক্কান গলত, ইয়ান গইল্লে আরো দুই গুণ সওয়াব। যারা ইজতিহাদ গরে, মুজতাহিদ অলে, আল্লাহ, আল্লাহ, অতে বেক বুঝা ফরিবো। তই আদম আলাইহিস সালাম হইল্লা নরম। ও অনরা লড়াচড়া গইল্লে আর বেখোয়াইশ আত হতা হই ন ফাইত্তাম। এক্কান মন দিয়ে হুনো। আদম আলাইহিস সালাম হইল্লা নরম অইয়্যে হইতারো নি? এই ভুলর, এই এক্কানা গরি ইয়ান গইজ্জে দে। কিজ্জে হইতারো না? এমন হাঁদা হাইন্দে দে। কিজ্জে দে? এন হাঁদা হাইন্দে দে। কিতাবর মধ্যে লেখে দে, গোটা পৃথিবীর মানুষ যারা হাইন্দে বেগ্গুন চোগুর ফানি যদি এক্কানত গরে, তারফরেও বাফ আদমর চোগুর ফানির ফইন্না ন অইবো, এতাইন হাঁদা হাইন্দে আল্লাহর হাছে নরম অইয়্যে দে। শয়তানে এবাদত গরি তাকাব্বুরি গইজ্জে, অয় না ন? আর আঁর আদম সফিউল্লাহরে আল্লায় মানা গইজ্জে তো, ইয়ান আল্লাহর হেকমত আছিল, ইয়ান গরনর ফরে নিজে আল্লাহর হাছে হোদা আঁই মানা গইজ্জে তো গেলাম গা, এন গরি হাইন্দে দে, হাঁদানি ইয়ান আল্লাহত্তে কবুল অইয়্যে, এতল্লা আদম সফিউল্লাহরে আল্লায় কবুল গরি ফেলাইয়্যে, এতল্লা ইয়ান আঁরারে এক্কান অপশন, আঁরা যেতর গুনাহগার অই না কেন, আঁর নবীয়ে হয় দে, ও উম্মত, আল্লাহর রহমতত্তুন নৈরাশ ন অইয়ো। لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا। বড় গরি হঅ না সুবহানাল্লাহ। খবরদার, এই হতা মনত ন আইন্যো, আঁই গুনাহ গইজ্জি, আল্লায় আঁরে মাফ গইত্তো ন। ন, ন, ন। আল্লায় হয়, আঁর রহমতর সাগর ইবা, আঁর রহমতর জোয়ার ইয়ান হইল্লা হইতারো না। আঁর বন্দা যেঁত্তে চোগুর ফানি ছারি ছারি গুনাহগারে হাঁদে, গুনাহগার আল্লাহর দরবার মধ্যে হাঁদে না ন হাঁদে? হাঁদে। ইয়ান কোরআনর মধ্যে আল্লায় হদ্দে, কি হদ্দে? فليضحكوا قليلا وليبكوا كثيرا। বন্দা বেশি আঁসি ঠাট্টা মশকারি ন গইজ্জো, আঁসাআঁসি ন গইজ্জো। ও মা বইনল, বেশি ঠাট্টা মশকারি আঁসাআঁসি ন গইজ্জো। وليبكوا كثيرا। নিজর গুনার হতা খিয়াল গরি মুসল্লাত বই হাঁদিবা, তাহাজ্জুদত বই হাঁদিবা, জুমার নামাজ ফরি হাঁদিবা, আওয়াবিন ফরি হাঁদিবা, সালাতুত তাসবিহ ফরি হাঁদিবা। আল্লায় হদ্দে হম আঁসিবা, বেশি হাঁদিবা। আঁর নবীয়ে হদ্দে, لو تعلم ما أعلم। ইবা বুখারীর হাদিস। আঁর নবীয়ে হযরতে মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে হদ্দে, ও আয়েশা, لو تعلم ما أعلم, আঁই নবী যিয়ান জানি, ইয়ান যুদি তোঁয়ারা জাইনতা, لضحكتم قليلا, তোঁয়ারা আঁইস্তে দে হম, বেশি বেশি হাঁইনতা। নবীয়ে হদ্দে, আয়েশা, আঁই যিয়ান জানি, ইয়ান যুদি তোঁয়ারা জাইনতে, তোঁয়ারা ন আঁইস্তে, হাঁইনতে দে বেশি। তইলে নবী আঁরাত্তুন বেশ জানে না ন জানে? মা হঅ না, হঅ না। বেশি জানে না ন জানে? আঁর নবীয়ে বেশ জানে। আল্লায় কবুল গরক, আমিন হঅ না। ওগো তো বুঝো না। নারে তাকবীর, নারে রিসালাত, নারে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, মাদানী বক্তার আগমন, মাদানী বক্তার আগমন, শুভেচ্ছার স্বাগতম। মারহাবা, মারহাবা। আমাদের মাঝে এসে উপস্থিত হয়েছেন আজকের এই আজিমুশ্শান সুন্নি সম্মেলনের সম্মানিত প্রধান বক্তা, চট্টগ্রাম শহর জামিয়া আহমদিয়া সুন্নিয়া কামিল মাদ্রাসার সম্মানিত ফকিহ উস্তাজি ও উস্তাজুল উলামা, সুন্নিয়তের বলিষ্ঠ কণ্ঠস্বর, সুন্নিয়তের নয়নমণি, হযরতুল হাজ আল্লামা মুফতি আবুল হাসান মুহাম্মদ উমাইর রিজভী মাদ্দাজিল্লুহুল আলী। হযরতুল হাজ আল্লামা মুফতি আবুল হাসান মুহাম্মদ উমাইর রিজভী মাদ্দাজিল্লুহুল আলী হুজুরকে মাহফিল ইন্তেজামিয়া কমিটির পক্ষ থেকে আন্তরিক ধন্যবাদ এবং মোবারকবাদ জ্ঞাপন করতেছি। বেয়াগ্গুনে হন, মারহাবা। আঁই অ বাজি ফইল্যা দি হইলাম দে, টাইম হম দে, আঁই এই লিফলেট ইয়ান তেলাওয়াত ন গরি দি। বেশি হম টাইম। কারণ আঁই কিছু আলেম অলর লই দঅত ফানা চাই। মানি, উয়ারে দঅত দিতো হইলে, আঁই হই দে আগে হন আছে। হদ্দে অমুক অমুক, আঁই হই দে আঁত্তে কেন ফাইত্তাম ন, আঁত্তে সমস্যা। কারণ বউত আঁর আল্লাহ দিলে হুজুর তানাত্তে দঅত বেশি দে হঠাৎ আছে। ইবা 9টা বাজে আইবো হই, আইবো দে 1টা বাজে ন, 11টা বাজে, হম 2 ঘন্টা লেট, আধা ঘন্টা 20 মিনিট হন মতে সারা যায়। কিন্তু যেত্তে ইবার আঁর ভাই উমাইর রিজভী সাব হুজুরর হতা হই, আঁই হই দে আলহামদুলিল্লাহ, একবার হনো চিন্তা নাই, আঁই আগে গইজ্জুম দে। আর ইবারে এশারর ফরে কেনে শিডিউল ন লইলি, আঁই চিন্তা গরি দি মাদ্রাসা বন্ধ দে। দুনিয়া যগ্গই। আঁই তারারে হই দে, হয়তো ফাইলে শিডিউল কেনে ফাইলে। এশারর ফর ফর ধরে দে। আঁর মাদ্রাসা বন্ধ এতাল্লাই। টাইম মেইনটেইন, টাইমর গুরুত্ব। যারা এডে বিদেশ গরি আইস্যি তারা হইত ফারিবো, টাইম ইয়ান হত বড় গুরুত্ব, টাইম ইয়ান হত বড় নিয়ামত। আঁরা ন জানি দি, আঁরা বেটাইম্মে চলি দি। যাক, আলহামদুলিল্লাহ হন না অনরা। আরো বড় গরি হন আলহামদুলিল্লাহ। তে আঁইও লম্বা তকরির গরিবার সুযোগ নাই, কারণ আঁরার ফরদি যিবা আছে, আরো গরম। হুজুর কেবলা আইবো, যে মেহমানে আলা। বেগ্গিন অনরা নাম জানন এতাল্লাই। আঁই তানার লকব হইবার মতো এলম কালাম কিচ্ছু নাই। কারণ আল্লায় যারা আজি আঁর ভাইতারা দঅত দিয়ে, ইন দুনিয়া বাসা বর্তমান জমানার লাই সবচাইতে বড় মুফাসসির ফকিহ এবং আঁরার যে মেহমান আলেম তো ফকিহ মুফাসসির অলর কি হইলাম যে মুহাদ্দিস অলর, ইবা সরতাজ, ইবা ওস্তাজ, এইল্লা উগ্গা মহব্বতর আঁরার ওস্তাজরে আজি এই মাহফিলর মধ্যে প্রধান অতিথি বানাই আন-নূর ফাউন্ডেশনর ভাই অলে মাহফিল আয়োজন গইজ্জে দে, আঁই তারারে মোবারকবাদ জানাই। আমিন হঅ না। তইলে যারা মিলাদুন নবীরে আজি আঁরা বেদাতর চোগে চাইর, তইলে আঁরাত্তে এক্কানা চিন্তা গরন ফরিবো দে, আঁরা কোরআন শরীফর মধ্যে জের জবর ওয়ালা কোরআন শরীফ ফরিত ফাইত্তাম ন, এই জের জবর ছাড়া যিন আছে মক্কা শরীফ ইন আনন ফরিবো ফরিবার লাই। কেন হন অনরা? ইন আনন ফরিবো। এরে জের জবর ফইল্যা ন আছিল, ইন ফরে অইয়্যে দে বউত ফরে। হনে দি কেন গইজ্জে ইন আঁর ভাইতে সুযোগ ফাইলে হই দিবো ফাঁকে ফাঁকে। এইল্যা বউত কিছু আছে। মসজিদ বিয়াগ্গিন ভাঁঙি ফেলা ফরিবো। কারণ নবীর যুগর মধ্যে হনো এইল্যা টাইলস ওয়ালা, এসি ওয়ালা, নিচু দিয়েরে গালিচা ওয়ালা, এসে না মাতের দে। নিচু দিয়ো ঠান্ডা বাতাস, উঅর দিয়ো ঠান্ডা বাতাস, মদিনা শরীফ, মক্কা শরীফ, কেন হন অয় না? এডে মাইক, জিন জারি you, in বিয়াগ্গিন ভাঁঙি ফেলা ফরিবো। বেদাত দে, কারণ নবীর সময় ন আছিল। তই অনে এই কোরআন শরীফ, এই হতা আছে। কোরআন শরীফ 30 ফারা, ইবা বেদাত। 30 ফারা কোরআন শরীফ ন আছিল। এই যে 30 ফারা গইল্লে অনরা, ফথম ফারা আলিফ লাম, সায়াকুলু, তিলকা রুসুল হইতে লাইগবো, লান তানা, ওয়াল মুহসানা, লা ইউহিব্বু, ওয়া ইজা সামিউ হইতে লাইগবো দে, হ্যাঁ? ওয়া ক্বালাল মালা, ইন বিয়াগ্গিন বন্ধ গরি দেওয়া ফরিবো। ইন বিয়ান বন্ধ গরি দেওয়া ফরিবো। কিয়া? ইন বেদাত, ইন ন আছিল। অদরগিন বেদাত ন হন নিবা, বেদাতরে বুক বাজাই লই গিয়ে। ওই যিয়ান এবাদত ইয়ান বেদাত হইয়েরে মার্কেটর মধ্যে আঁরারে গিলাইতো চার। কিন্তু সচেতন যেডে আশেকে রসুল অল আছে, এডে গিলাই ন ফারিবো। সচেতন ভাই অল যেডে আছে, সঠিক মূল ইসলাম কিয়ামত পর্যন্ত আল্লাহ এই জমিনর মধ্যে উগ্গা হক দল রাখিবো, যিবা ইসলামর মূল অনর পরিচায়ক। বড় গরি। এইল্লা আলেম অল দি সচেতন ফোয়াল আজিয়ে ঈদে মিলাদুন্নবীর মাহফিল দি, যারার হতা ইন দলিল, এইল্লা আলেম দঅত দি আজিয়ার মাহফিল, সুবহানাল্লাহ হন। শুধু আঁরে দঅত দি, আঁই তো আলেম ন, আঁরে দঅত দি, অনরারে ডাকি আনিবার লাইগবো, বাজ্য মাসর দিলে গলা দঅত দে। এসে না মাতের দে। অনরারে ডাকি আনিবার লাইগবো। এনে চাইরগো ফাঁচগো ফোয়া লই শুরু গরি দিন, আঁত্তু বউত হষ্ট অইয়ে, নয় দে ঠান্ডা ন নিলে দে। বউ আইস্তো দে, হদ্দে তোমাত্তে কেন হাঁসানি বেশি, ন যাইয়ো। এই ঠান্ডা বাতাস বাজিলে হাঁসিবে আরো বাজিবো। কেন ন যাইয়ো? এই তো রস তোমাদের মাইফলে। তো যারা আইস্যি, শুকরিয়া, ভাগ্যবান, আল্লায় কবুল গরক, আমিন হন। আজিয়ার এই মাহফিল কবুল গরক। তাই এতাল্লা, ওয়া, অনরা ওয়াজ কালাম তো হিসাব গরি উইন্নো। ইয়া মোবাইল ইবে, মোবাইল আঁর ঘর গেল গই। আচ্ছা, ফোয়ারা তো। মোবাইল ইবে এক কিনে দি ইমান খাই ফেলার, আর এক কিনে দি আমল খাই ফেলার। এসর হন। কারণ এডে এহন বউত ফোয়া মাইয়্যা আছে দে, এডে আঁরার রেজভী শঅর, আঁরার ওয়াজ হনো ন উনে, ন চায়, ইতারা এডে লাখ লাখ liker, subscriber, share, হ্যাঁ, এইল্লে অনর কমেন্টর উজুর অলর ওয়াজ উনে। ইন যুদি বিশ্বাস গরো, আর জন্নতত যন ফইত্তো ন, দোজখর টিকেট লই যাইবা দে। ওয়াজ ইন মানিলি, এই তো ঠিক। অয় না, ন হঅ না। ওয়াজ ইন যুদি মানরি, এনে গলা টলা বউত সুন্দর, কিন্তু ইন যুদি মানো হডে যাইবে দে। জানিয়া, আঁরা 30 বছর আগে ন দেখি, মাইয়াফোয়ার ডইল্যা নোয়াজ ফত্তে মরতফোয়া ইবা মাইয়াফোয়া অই যাইতো চাদ্দে। এসো। মাইয়াফোয়া আরো আম মাতারা নোয়াজ ফইজ্জে দাদি তারা, 30, 35, 40 বছর আগে যাইতে বুদ্ধি দেখি দেরি। ইয়া দেখতে জোয়ান জোয়ান ফোয়া, মাইয়াফোয়ার ডইল্যা নোয়াজ ফরের, ঠেং যাই জেল্লে গরি থিয়ের, এই মসজিদ বাইন্দে দিয়ান ভাঙ্গিয়েরে আরো বড় গরি বান্ধন ফরিবো, কারণ ইতারা ফুরি যার গই এক কাতার। দুই চাইর ফাঁচ জনে। ন মাতের দিয়া। তে আগামী প্রজন্ম যুদি এইল্যা নোয়াজ ফরে মসজিদ ইন অইবো না ওয়া, ইয়ান ভাঙ্গি আরো ডঁর গরন ফরিবো। তো খুব সাবধান বাজি। মোবাইলর ওয়াজ যুদি আমল গরো, ইমান আমল দোনোয়ান যাইবো। হনোয়ান যাইবো দে, দোনোয়ান যাইবো। আল্লায় কবুল গরক। আর আন্নুর ফাউন্ডেশনর ভাই অলর আজির এই এখলাস, মহব্বত, তারার যে আন্তরিকতা, এক্কান বিরাট সুন্নি সম্মেলন আল্লায় দেয় দে, তারারে আল্লায় আজীবন কায়েম আর দায়েম রাখিবার লাই তৌফিক দান গরক। আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।